จะตอบลูกก็ตอบไม่ถูกว่าเกิดมาเพื่ออะไรกันหนาอย่างมืดมน พ่อไม่รู้ ลูกจะรู้ได้อย่างไร จะเดินไปทางไหนอย่างสับสน ทำอะไรได้ไม่ถึงเสี้ยวคน ลูกของตนพ่อข้าสาแก่ใจ ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันพยาง อำเภอแม่แตงก็ดี ในหมู่บ้านก็ดี หื้อกับญาติโยมศรัทธาตลอดจ๋นพระสงฆ์องค์เณรได้ฮับฟังในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปบก็ปะกั๋นเป๋นประจ๋ำกู้วันกู้วัน เจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊า 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ก็ฟังกั๋นยามเมื่อค่ำยามแลง เมื่อค่ำยามคืนเน่อ ก็ต้องกราบขอบพระคุณในเมตตาของต้าน ผอ. หรือว่าต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิคทุกๆ ท่าน ตี้ได้ถวายเวลา และก็ได้อำนวยความสะดวกในก๋านเผยแพร่น้ำธรรมกำสอนสู่ญาติโยม พร้อมกั๋นนี้ขอบพระคุณญาติโยมศรัทธา อี่ป้ออี่แม่ ป้อออกแม่ออก ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด แถมปายบ่ปอ สละเวลาอันมีก้า ออกบ้านออกจองมาเยี่ยมมาเยือน มาแอ่วหากั๋นเถิงตี้วัดวังสิงห์คำ ตลอดจ๋นมากิ๋นฮ่วมตานเติงกับตางวัด ก็ขออนุโมทนาบุญขอบคุณเน่อกับทุกท่าน ทุกน้ำจิตน้ำใจ๋ของญาติโยมศรัทธามา ณ โอกาสนี้ตวย ญาติโยมตังหลาย ช่วงนี้อากาศก็ฮู้สึกว่าจะเริ่มเข้าสู่ปลายฝนต้นหนาว อากาศจะเริ่มแปรปรวนสักหน่อย เมื่อเจ๊าตื่นมานี่ท้องฟ้าเปิดโปร่งใส อากาศจะเย็นสบายหน่อย ยามขวายมาก็เริ่มจะฮ้อน แล้วก็ยังจะมีฟ้ามีฝนอยู่พ่อง เพราะว่ายังบ่หมดบ่เสี้ยงหน้าเปิ้นเตื้อ ก่ำลังจะเถิงหน้าปลายฝนต้นหนาว น่าจะส่ง ฤดูฝนจะส่งเข้าสู่ฤดูหนาว ลักษณะอากาศจะอี้ สุขภาพร่างก๋ายเป๋นสิ่งสำคัญเน่อ บางเตื้อก็เริ่มจะเป๋นหวัดเป๋นหยังกั๋น อาตมาภาพก็เริ่มพ่องละ เมื่อเจ๊ามานี่จะฮู้สึกแสบคอ ฮู้สึกว่าจะไอ เสียงจะแหบจะแห้ง เพราะฉะนั้นก็ต้องขอสุมาอภัยกับญาติโยมศรัทธาเฮาตวย แล้วก็ลูกหลานตันเต้าก็หื้อดูแลอี่ป้ออี่แม่ ยามค่ำยามคืน ก่อนหลับต๋อนนอน ห่มผ้าห่มหยังหื้อ เปื้อป้องกั๋นโรคภัยไข้เจ็บเบื้องต้นตวย ก็เรื่องราวของธรรมเตสนา เป๋นธรรมเรื่องธรรมค่าว ก็เตสน์จบกั๋นไปเป๋นเรื่องเป๋นผูกไปละ กำพร้าสุรินทกุมารก็อวสานไปเป๋นตี้เรียบร้อย ก็เดี๋ยวอยู่ในระหว่างตี้ก่ำลังเซาะผ่อธรรมค่าวธรรมเรื่อง ตี้จะนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น วันนี้ก็ฟังธรรมผูกเดียวจบกั๋นไป คั่นรายก๋านไปก่อนเนาะ แล้วก็ถ้าได้ธรรมเรื่องมาก็จะได้เตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเนาะ วันนี้ก็จะเจิญเจริญปอนญาติโยมศรัทธาเฮาเจ้าข้าตังหลาย กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด วันนี้ยังเป๋นวันหยุดอยู่ บางต้านตี้เป๋นข้าราชก๋าน ก็ยังเป๋นวันหยุดชดเชย ก็ขอหื้อเป๋นวันแห่งความสุขเนาะ ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้น้อมอัญเจิญมาเป๋นธรรมโอสถยามเจ๊า หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อะริยะสัจจัง จาติปิ ทุกขัง จะราปิ ทุกขัง พยาธิปิ ทุกขัง มะระณัม ดูราสัปปุริสะตังหลาย ฮู้ขงขวายใค่ไปฮอดจั๊นฟ้ายอดเมืองสวรรค์ จิ่งปากั๋นม้วนหมู่ยอมืออยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ ลำดับไปไปนาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนากล่าวไว้ว่าคนโลกใต้ญิงจาย อันเวียนต๋ายเวียนเกิดอยู่ในโลก ย่อมมีตุ๊กข์โศกนานา ย้อนกิเลสตัณหาปาหื้อเกิดได้ไหม้เดือดเคืองขี ตุ๊กข์นั้นนามีหลายแหล่ อันตั๋วใหญ่แต๊มีสามประก๋าน คือว่ากามตัณหาปาปานมักใคร่ได้หื้อใจ๋มักใฝ่อันดีอันงาม ตัณหาบ่ต๋ามหยุดหย่อน บ่ฮู้ผ่อนวันยาม ติดโดยรูปขันธตังห้า ลวดมาเป๋นข้าแห่งตัณหา มีใจ๋แน่นหนาโดยกิเลส บ่มีเขตบางเบา เกิดความมัวเมามากมายหลาย สำตุ๊กข์ยากพร่ำแก่นกล้าเข่งขาม ตัณหาต๋ามเน้งหนีบฮ้อนฮ้ายรีบเร่รน ตุ๊กข์โดยลูกและเมียต๋น ย้อนอันหาใส่ปาก ตุ๊กข์โดยอันอดกลั้นอยาก นั้นก็หากปอประมาณ ตุ๊กข์โดยเวียกก๋าน บ่มีหว่างมีจ้อง ก็ย้อนตัณหาหน่องหากนำไป เป๋นตุ๊กข์ปายในและปายนอก ฮ้อนฮ้ายปอกก๋ายา ภวตัณหาซ้ำมาอาลัยติดข้องในภาวะห้องเขตสงสาร บ่หวังเอานิพพานอันยิ่งยอด อันดับตุ๊กข์ตอดกังวล ใคร่ต๋ายเกิดในเมืองคน และจั๊นฟ้าผาถนาเกิดในโลกหล้า บ่มีตี้เสี้ยงสุดผาถนา เป๋นเตวบุตรเตวดาอินทร์พรหมติ๊บเตศ เป๋นผู้วิเศษจักรวรรดิราชราชา ผาถนาโดยตัณหามักใฝ่ มีใจ๋ใคร่ได้โภคสัมปัตติตังหลาย วิภวตัณหาหมายหื้อเสียใจ๋และเศร้าโศก เกิดความวิปโยคโดยโลกธรรมแปดประก๋าน ยามเมื่อ เมื่อยามใดตุ๊กข์ผ่านก็กึ๊ดว่าต๋ายจากสงสารเสียดีกว่า เหตุบ่ฮู้ว่าโลกหน้าหากยังมี เข้าใจ๋ว่าต๋ายเป๋นผีดับวอด เมี้ยนม้วยมอดบ่กลับเกิดตี้โลน เข้าใจ๋ว่าโลกหน้าสูญเสียเปล่า วิภวตัณหานั้นเล่าก็เป๋นดั่งอุจเฉทิฏฐิโก ดันปาโลกเกิดตุ๊กข์ยาก เจ้นใดบ่ผาศจากก็หากบ่ป๊นสงสาร บ่หันหนตางนิพพาน ย่อมเกิดเกิดต๋ายต๋าย สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อย่าได้เล่าประมาท จุ่งปากั๋นหาโอกาสกระตำบุญ หมั่นสร้างกุศลไว้ไปหน้า ขอหื้อมี ศีลห้าศีลแปดประก๋าน บริจาคตานไปบ่ขาด ก็จักป๊นบ่วงบาปแห่งพญามาร ส่วนว่าตุ๊กข์ในสงสารสังขยา อ่านนับบ่ได้ เป๋นตุ๊กข์เลี้ยงไส้ ตุ๊กข์ค่ำเจ๊าวันยาม เป๋นตุ๊กข์ติดต๋ามขันธะตังห้า บ่ฮู้เป๋งหน้าหมายใจ๋ เป๋นตุ๊กข์ในอันเลี้ยงลูกและผัวเมีย อาศัยกั๋นอยู่สุขตุ๊กข์กู้ตวยกั๋น อันเข้าของหาบ่ตันต๋ามมักใฝ่ กึ๊ดใคร่ได้ซ้ำบ่สมความผาถนาต๋น ก็แสนเวทนามาตุ๊กข์จน แต่เล่ายามเมื่อมี ลูกมีเต้าก็ดูเลี้ยงยากนักหนา ยามเมื่อลูกผาสุดเกิดออกมา ก็ดูว่ากิเลสจะมากเหลือหลาย ส่วนว่าร่างก๋ายผู้เป๋นแม่ก็เต๋มไปโดยเลือด และยังใคร่เหม็นสาบไปโอไปสลาบ เหื่อใคร่อาบจุวันคืน ผ้าถ่ายหลายผืนซักตากเลือดยังออก ผ้าถ่ายหลายผืนซักฟอกเลือดยังออกบ่หยุด ยามวันแม่ก็มาแสบ แสบคันคันก็มีพร้อมเสี้ยง หน้าต๋าก็เกลี้ยงเปิดเหลืองไป เลือดยังใคร่ก็คาวเหม็นบูด คนเฮาผาสูดก็แสนลำบากดังจักวำวาย หายใจ๋ได้ดามวยมอด ก๋ำลังตอดลืมคิง ต๋าดำผิงก๋ำเศร้า นั่งเติกเต้าอิงฝา กั๋นว่าลูกเจ้าผาสูดออกมา ก็เป๋นก๋านได้ปกได้ปอก เอาผ้าอ้อมออกตื่นยัง ลูกน้อยขี้เยี่ยวเปียะปังลำบาก ก็เป๋นก๋านได้ซัก ไปซักตากเก็บผลไปมา ก็ว่าเป๋นตุ๊กขาอันนึ่งแต๊โสด นับว่าเป๋นโต้ษแห่งสงสาร สมาอดกั้นอาหารกลัวผิดแผก เป๋นพยาธิฮ้อนแรกบ่หยุดหย่อน กลัวผิดกับลูกน้อยอ่อน เป๋นพยาธินานา จ๋ำเป๋นได้อดสากลั้นอยาก กั๋วลูกน้อยหากจักเป๋นเปียผอม ได้อาทรซ้ำบ่ได้หลับนอน พักผ่อนยามเมื่อลูกน้อยอ่อนร้องไห้ ก็จ๋ำเป๋นได้ผ่อเล็งหา ลางเตื้อก็ตะละกา ขี้เยี่ยวต๋าแปดผา ลางเตื้อก็กั๋วมดแมงกล้า เฮือดไห้ขบเนื้อในลูกอ่อน แม่ก็เอาผ้าผ่อนมาปกงาม ก้อยมาโยบกำมาหอบอุ้ม เอามือสองตุ้มลูก ปั่นกิ๋นนม เป๋นตุ๊กข์ถ่องถมแต่เล่า ตุ๊กข์ใหม่เก่าถมทอง ส่วนป้อแม่ตังสองก็บ่ได้หลับนอนพักผ่อน ก็เปื้อลูกน้อยอ่อนกวนขวี ย้อนก๋ามตัณหามีปาหื้อเกิดตุ๊กข์ไหม้เดือดในสงสาร ตุ๊กข์แม่ปามานและพาสูดออก ตุ๊กข์ได้ปกได้ปอกผ่อกอยดู อันว่าศัตรูก็มีมากไร้ คือเป๋นเจ็บไข้ได้พยาธิโรคา ไหลกั๋นมาถูกต้อง คือเป๋นเจ็บต๊องเจ็บหัว ต๋ามืดมัวบ่แจ้ง ต๋ามปิ๊มแป้งกำหากปามา เป๋นขุมขังยาบ่ฮู้หาย เป๋นตานขโมยหลายเป๋นสาง หูบ่เป๋นขยือมองข้อกัดฝืด เป๋นต๊องอืดกัดเสียบไปใน เป๋นหวัดจ๋ำไอเมื่อยไข้ ลางเตื้อก็หื้อถามว่าเป๋นสังจา เด็กน้อยต๋าละกาก็บ่จ่างปาก เป๋นตุ๊กข์ยากโดยอันเลี้ยงลูก ย้อนตัณหาผูกปามา กั๋นว่าบ่เสี้ยงตัณหาตั๋วตุ๊กข์ยาก ก็บ่ป๊นจากตางตุ๊กข์โดยง่าย ปอแหน่งหน่ายสืบกั๋นไปยาว เลี้ยงลูกยามเมื่อหัวสาว ก็ยังปอดีปอหาอยู่ กั๋นว่ามีลูกหลายกู้หลายคน ก็แสนลำบากต๋นมากนักหนา ลางเตื้อลูกก็มาหื้อกิ๋นป๋าและหื้อกิ๋นข้าว ลางเตื้อลูกก็มาลบเล้าอืดอ้อนปันกิ๋นนม ลางคนก็หัวเข่าปมลุกย่างบ่ได้ มีแต่ฮ้องไห้ว่าอุ้มกูไป ป้อแม่ก็มาตุ๊กข์ใจ๋แสนขนาด กั๋วลูกจักตกประหลาดเสียแข้งขา กั๋นว่าบ่ฮักษาก็จักเสียองค์กะแต่เล่า ผ่อดูลูกเต้าจ๋นปอวิดเวียกวิดก๋าน ลวดปอบ่ได้กิ๋นและตานก่อสร้างอันใด ก็มาวีดว้างหาบหาบก่อนก่อน หัวป้อหัวแม่ก็ด่าปอ บ่ได้จับหมอนนอนพักผ่อน บ่ได้หยุดได้หย่อน กลัวลูกเต้าอ่อน บ่ได้กิ๋นอิ่มเต๋มใจ๋ ผ้านุ่งครัวใบก็ดีหาซื้อแลก เอามาจ่ายแจกหื้อลูกเต้า บ่กุ้มฮอดเถิงวันใด ก็มาจ๋าร่ำไห้ ป้อแม่นั้นสหาย จ๋นปอบ่ได้ห่มตุ้มหื้อสบายก๋ายใจ๋ เจ็บเมื่อยไข้วันใด จ๋นปอบ่ได้กิ๋นได้อยู่ ย้อนลูกเต้าลูกกวนขวี แม่ป้อบ่ได้หลับนอนดี หนาวก็ปอบ่ได้ห่มผ้า ลูกคนนึ่งก็มากว้า ลูกคนนึ่งก็มาถีบ คนนึ่งก็มายัน ผ้านุ่งมันปอละหลุดซ้ำ มาเหม็นบูดเหม็นสาง เหื่อใคร่อย่างติดแปด ขี้เยี่ยวแวดต๋าตน มาเป๋นตุ๊กข์เววนสังสารวัฏโลก เหมือนใผบ่ตุ๊กข์โศกเสมอตน ตี้แต๊ก็หากเหมือนกั๋นตุ๊กคนในมนุษย์โลก แสนแสบโศกโศกา เลี้ยงลูกใหญ่มาจ๋นปอแก่เฒ่า บ่มีเก๊ากูลแก่ป้อแม่สักประก๋าน ป้อยหื้อได้ตุ๊กข์ผ่านคำเจ้า เขาก็มีแต่หาเลี้ยงลูกเต้าและผัวเมียแห่งตน ป้อยบ่กึ๊ดเถิงบุญคุณคน ผู้เป๋นป้อแม่อันต้านได้เผื่อแผ่เมตต๋าเขามา มาเป๋นคนอันตะปะลา ใบ้บอดบ่กึ๊ดฮอดกุณใผ เอาแต่วิสัยแห่งตั๋วว่า มาแจ้งมาโจมด่าปิต๋ามารดา บ่ฮู้แสวงหา หาเลี้ยงดู ต้องปากป่อยหื้อป้อและแม่เจ้าตุ๊กข์ยากอนาถา แม้นป้อแม่เป๋นพยาธิโรคา เจ็บป่วยบ่ฮู้ฮักษาจ้วย หายุกยามาใส่ เลี้ยงลูกเต้าหื้อใหญ่ ก็บ่เป๋นประโยชน์สักประก๋าน ก็มาเป๋นตุ๊กข์กับสงสารเสมอภาค ต๋ามกรรมวิบากแห่งใผมันแลนา บุพเพจะกะตะปุญญะตา อันได้กระตำบุญมาปางก่อน บุญนั้นบ่ห่อนไปไหน จักติดตวยไปตุ๊กจาติ เหมือนหมาไล่เนื้ออาจติดต๋ามตาง แล้วมาสวะวางเสียโดยง่าย เจ้นใดบ่ได้เข้าข่ายมหาเนรปาน เตียนย่อมตุ๊กข์กับสงสารเสียแต๊ได้ มีแต่ถ่ายก๋ำเนิดเววน ลางจาติก็ได้เกิดเป๋นคนจ๋นลำบาก พยาธิหากมาเบียดไต่ต๋าม มาเป๋นโรคลาม ไข้ป้างมะเร็งปูมหลาม ต้องใหญ่เจ็บป่วยไข้บวมป่อง และลงเลือดเป๋นบ้าเดือดเมาไป เป๋นสารในขี้ฮิต ริดสีดวงตวารลำไส้ ลำบากใจ๋ปอประมาณ เป๋นลมก้านออกดอก เป๋นตุ่มออกในปุ๋ม เป๋นซางสุมเปียง่อย เจ็บเจ็บป่วยใหญ่น้อยไปไหน ใส่ยาอันใดก็บ่ถูก เจ็บปวดดูกในเอ็น โรคเป๋นเหน็บเย็น อัมพฤกษ์อัมพาต เป๋นขี้ราดสองกอง เป๋นคอปองโรคติดต่อ บ่มีใผผ่อนอนได้ได้ มาเป๋นลมต๋าลาย และดำมืดหายใจ๋ฝืดวิววิว เป๋นตะคริวและฟ้องละอาก เป๋นขี้ขากเสี้ยนติดลำคอ เป๋นฝีต่อในลำไส้ กิ๋นสังบ่ได้ปั่นไปมา มาเป๋นเจ็บต๋า และปวดเขี้ยว ยามเมื่อเวลากิ๋นนาเกี๊ยว ก็มาเป๋นขี้มูกน้ำต๋า เป๋นโรคา สัพพะโรคาอันนับสังขยาบ่ได้ ย้อนตัณหาไหม้มาขับจ๋ำ ย่างเตียวก็สะเลสะลำ เต้าล้มเป๋นบ้างมเมาวิน แอ่วหากิ๋นเลี้ยงคาบ พ่องก็หาบ พ่องสะปายถง หื้อได้ตะลงยังวิบากอันต๋นหากได้กระตำมา พ่องเป๋นหูต๋าหนวกบอด บ่แจ้งรอดได้ฮู้และหันสัง เป๋นตุ๊กขังไหม้มาดอันว่า สัพพะพยาธินานา บ่ใจ้ใผเอามาหื้อปันเฮา หากเป๋นแต่ตั๋วกระตำเอาแต่จาติก่อน มันบ่ห่อนได้สูญหาย ดูราสัปปุริสะตังหลาย หนุ่มเฒ่า ตังสมณะเจ้าผู้มีศีลธรรม จุ่งจักจ๋ำหื้อแจ้ง และฮู้แห่งสังเกตว่าหื้อมีธรรมสังเวชไว้ในใจ๋ พิจารณาไปหื้อแจ้งถี่ เปื้อเอาเป๋นตี้เบื่อหน่ายยังโลกสงสาร ผันเอานิพพานไปใจ๊ใจ๋ เปื้อหื้อได้สวัสดีแลนา แถมประก๋านนึ่ง อันเฮาได้เกิดมาเป๋นคน ก็เป๋นบุญแห่งต๋นอันผาเสริฐ อันได้เกิดมาปบพระพุทธศาสนา กำสอนนี้นาล้ำยิ่งนัก จะจุ่งจักบำเพ็งปารมีไป ตัดบั้นใจ๋เอาเป๋นหว่าง อย่าได้ละห่างจากศีลธรรม หื้อไหว้นบคบยำตึงวันค่ำเจ๊า ร่ำเปิงเถิงคุณพระพุทธเจ้าว่า พุทโธเม นาโถ จุลมหายใจ๋เข้าออก เปื้อจักได้ซักฟอกมลมลทิน เปื้อหื้อได้หากิ๋นโดยตางอันจอบ อันประกอบโดยสัมมาอาชีวกรรม มีก๋านกระตำซื้อขายจ่ายแลก บ่หื้อผิดแผกเสียจากศีลธรรม เว้นจากมิจฉานิจกรรมอันเป๋นบาป หื้อหากิ๋นโดยสุภาพต๋ามกองธรรม โดยกสิกรรม มีก๋านเพาะปลูกโคปละกำ เลี้ยงงัวควาย เอาลูกใจ๊ตางเผื่อไทย พาณิชยกรรมไปตาโดยตางจอบ หื้อประกอบโดยสุจริตธรรม เว้นจากอกุศลกรรม 10 ประก๋าน ได้ฮักษาศีลหื้อตานไปใจ๋ใจ๋ ฮักษาอินทรีย์ไว้หื้อสะอาด อย่าได้ลักลาดเอาของผู้อื่น อย่ามีใจ๋จื้นเอาตางจู้กาเม อย่ากล่าวกำหันเหจุล่ายตาน อย่าได้กึ๊ดอ่านไปตางหม้อ กล่าวกำสนส่อถอยไล่ว่าเป๋น เป๋นกำเยาะเย้ยว่าเล่นหื้อต้านเต้นตกใจ๋ อย่าได้ไขกำหยาบกำบ่สุภาพฟันแตง จ๋ากำแข็งถอยจ๋า กล่าวกำสวกกล้ากาลี กำบ่ดีอย่ากล่าว จักเป๋นบาปหาดหาวและเวรกรรม อย่าได้ผิดจากกองธรรมพระพุทธเจ้า ปะหื้อจิตแล่นเข้าตางมิจฉาทิฏฐิ อย่ากระตำบ่ดี พยาบาทปองอาฆาต ตื้อเวรหื้อได้กระตำเปียรไปอย่าขาด หื้อป๊นบ่วงบาทกามตัณหา อันแน่นหนามืดเศร้า บ่ฮู้จักศีลธรรม พระเจ้าว่าเป๋นของดี มันจ้างกวนขวีผาม้างใจ๋ หื้อหลงใหลแต่ก๋านงาน ต้านจักจวนไปกิ๋นไปตาน จ๋ำศีลพ่ายแผ่ ก็เต้าอ้างแต่ว่าข้ามีก๋านอันใดก็ปอประมาณบ่พร้อมไขว้ ก๋านน้อยใหญ่ก็ซ้ำมีหลาย มันบ่กึ๊ดเถิงความต๋าย จักมารอดตั๋วจักได้ตอดละเสีย แม้นลูกเมียและเข้าของ แม้นจักมีถมทองหรือมากน้อย ก็กล้ากลาดกล้อยเอาตวยไปบ่ได้ เต้าละไว้กับโลก หื้อลูกหลานบริโภคแบ่งปันกั๋น สัมปติจุอันอันก็นับสูญเปล่า บ่เป๋นประโยชน์อันใดเล่ากับต๋น ยามอยู่เป๋นคน ก็สร้างบาปไปใจ๊ใจ๋ ปายลูนก็เอาไม้กิ๋นแหนงใจ๋ ปุคคละผู้ใดได้ยินได้ฟัง ยังกำสอนพระพุทธังเตเตสน์ เป๋นธรรมสังเวชโบราณ แม้นใคร่สุขเจยบานไปหน้า บ่หื้อตกถอยจาเมื่อปายลูน หื้อรีบกระตำบุญ อย่าได้ขาดหมั่นเข้าอาวาสฟังธรรม ฟังแล้วจดจ๋ำจ่อ แล้วนำมาปฏิบัติต่อกำสอน บ่หื้อลุ่มดอนเสมอภาค ก็จักป๊นจากตางตุ๊กข์ ได้เถิงสุขแต๊ดีหลี ตัสมาเหตุนั้นไส้ คนเฒ่า คนหนุ่มเฒ่าหญิงจาย ผู้ขงขวาย ใค่ไปรอด อมตะยอดเกษมศรี จุ่งเว้นหนีกรรมบาป อันกระหยาบจุประก๋าน หมั่นทำบุญหื้อตานอย่าขาด อย่าประมาทเสียศีล ดังจักอาจิณกึ๊ดได้ สมมักใฝ่ใจ๋หมาย ได้ผ่านผายไปฮอดจั๊นฟ้ายอดเนรปาน บ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมสังเวช กำสอนก็บังคมสมเร็จเสด็จ เจ๊านี้วันนี้ก็ได้ฟังยังพระธรรมเตสนาธรรมสังเวช อันเป๋นพระธรรมเตสนาตี้ได้นำมาเตสนาหื้อญาติโยมตังหลายได้ฮับฟังก็จบกั๋นไปละเน่อ เป๋นธรรมตี้เข้ากับปัจจุบันตันด่วน เป๋นเข้ากับสถานก๋ารณ์ปัจจุบันนี้ได้ โดยเฉพาะความตุ๊กข์ความยากอย่างต่างๆ ของคนเฮา ตี้เปิ้นได้กล่าวไว้ในธรรม ตี้มันเกิดขึ้นก็เพราะตั๋วใหญ่ๆ หลักๆ ก็คือสามประก๋าน ก๋ามตัณหา ภวตัณหา วิภวตัณหา หมู่นี้ ตี้มันติดข้องสันดานของเฮา นำปาเฮาหื้อประสบเรื่องราวต่างๆ อย่างตี้เฮาเกยได้ยินเปิ้นว่า ตัณหาเกิดขึ้นเมื่อต๋าหัน ก๋ามตัณหา ความมักมากในก๋ามารมณ์ อย่างหมู่นี้ ภวตัณหา ตลอดจ๋นวิภวตัณหา ความใค่ได้อันนั้นอันนี้ อยากจะเป๋นอันนั้นอันนี้ เนี่ย มันก็เลยทำหื้อหมู่เฮาตุ๊กข์ ถ้าเฮาฮู้จักปลดปลงปล่อยวางเหียพ่อง จะไปหมกมุ่นล้ำไป หมั่นกิ๋นกำศีลกิ๋นตาน ฮู้จักสละวาง อย่างตี้เปิ้นว่าเฮาแบกล้ำไปก็หนัก ถ้าเฮาปล่อยวางเหียพ่อง มันก็จะเบาลง สุขภาพต่างๆ ก็จะดี และยิ่งเฉพาะก๋านเลี้ยงลูกเลี้ยงเต้า ก็โดยก๋ามตัณหาของเฮาเนี่ย มีลูกมีเต้าออกมา ลูกเต้าบางคนก็ โอ้ ผ่ออย่างตี้เฮาดูข่าวดูข่าว บ่จ้วยก๋านจ้วยงาน บ่ฮู้จักบุญ บ่ฮู้จักกุณ บ่ฮู้จักตุ๊กข์จักยาก หื้อป้อแม่เลี้ยงจ๋นเฒ่าจ๋นแก่ เซาะหื้อกิ๋น หาหื้อเจื้อ หื้อกิ๋นหื้อใจ๊ตลอด อันนี้ก็ใจ๊บ่ได้ กว่าจะเลี้ยงใหญ่มา ตกตุ๊กขเวทนา บางเตื้อก็บ่ได้หลับบ่ได้นอน ยิ่งลูกหลายคนซ้ำฮ้าย ป้อแม่นี่ โอ้ ลำบาก เพราะฉะนั้นฝากไว้เน่อกับญาติโยมเฮาต้านตังหลาย ลูกหลานต้านเต้าก็ดี ขอหื้อมีกุณมีบุญ ฮู้จักกตัญญูกตเวทิตาธรรม ต่อป้อต่อแม่ จะไปป่อยหื้อเทคโนโลยีสมัยใหม่ จะไปป่อยหื้อโลกสมัยใหม่ครอบงำล้ำไป จะไปหื้อป้อหื้อแม่ได้เลี้ยงจ๋นกุ้มเฒ่าเต๊าต๋าย น้ำจิตน้ำใจ๋ของผู้เป๋นป้อเป๋นแม่นั้น ใผบ่มีลูกใผบ่ฮู้ อย่างสูเจ้าตังหลาย หมู่วัยรุ่นหนุ่มก๋ำตังหลายเนี่ย บ่มีลูกบ่มีเต้าจะบ่ฮู้ ว่าก๋านเลี้ยงลูกมันตุ๊กข์จาใด ยิ่งบ่าเดี่ยวซ้ำฮ้ายเกิดมาซ้ำบ่เลี้ยง เอาไปหื้อป้อหื้อแม่เลี้ยง สูเจ้าตังหลายก็เลยบ่ฮู้ความตุ๊กข์ความยาก ลองได้เลี้ยงได้ดูคนเดียว จะได้ฮู้ อันเนี้ยฝากไว้เน่อ กับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย อยู่กั๋นไปต๋ามน้ำ กิ๋นไปต๋ามธรรม กิ๋นไปตานไป สร้างบุญกุศลไป ละเว้นชั่วประพฤติดี ประพฤติปฏิบัติต๋ามหลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า ก็จะนำปาหื้อเฮาต้านตังหลายมีความสุขก๋าย มีความสุขใจ๋ โลกนี้ก็จะน่าอยู่ด้วยความเป๋นผู้มีศีลมีธรรม ฝากไว้กับญาติโยมศรัทธานาบุญเฮาทุกท่านเน่อ เจ๊าวันนี้ก่อนตี้จะหมดเวลา หรือว่าก่อนตี้จะเปิดหน้าไมค์หื้อญาติโยมได้โทรเข้ามารายงานผล ก็ขออนุญาตเมตต๋า เวลาประชาสัมพันธ์ข่าวงานก๋านบุญกุศลหื้อญาติโยมตังหลายได้โมทนาสาธุ ได้ฮับทราบร่วมบุญกุศลตวยกั๋นเน่อ ขอเจิญร่วมบุญกุศลงานบุญกฐินสามัคคี ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยมหาวิทยาลัยเจียงใหม่ ร่วมกับศรัทธาญาติโยมพุทธศาสนิกชนตังหลาย จะได้นำผ้ากฐินสามัคคีไปตอดถวาย ณ ตี้วัดฝายหิน อันเป๋นตี้ตั้งสถานีแม่ข่ายหลักเฮานี้ ในวันตี้ 27 พฤศจิกายน 27 ตุลา ตี้จะเถิงนี้ ก็ขอเจื้อเจิญเจริญปอนญาติโยม ฮ่วมกิ๋นฮ่วมตานฮ่วมโมทนาบุญตวยกั๋นเน่อ ถือโอกาสได้ไปเยี่ยมไปเยือน ไปผ่อสถานี 104 ตี้วัดฝายหินหลัง มช. โดยทั่วกั๋น แล้วก็เจิญร่วมโมทนาบุญสมทบทุนสร้างอุโบสถทรงเจดีย์พุทธคยา ตี้วัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ซึ่งตางต้านอาจ๋ารย์พระปลัดประเสริฐ ต้าน ผอ. สถานีวิทยุวัดหนองก๋าย พร้อมคณะกรรมก๋านศรัทธาได้สร้างขึ้น เปื้อฝากไว้ในบวรพุทธศาสนา ต๋อนนี้ก็ผ่านไปประมาณ 40-50 เปอร์เซ็นต์ เจิญญาติโยมตังหลายเฮาไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ใผขึ้นไปแอ่วตางเหนือ อย่างช่วงวันหยุดอาจจะไปไหว้พระบาทสี่ฮอย ก็ลวดขอเจริญปอนเจิญแวะเวียนได้ตี้วัดหนองก๋าย ต๋ำบลสันป่ายาง ไปกราบน้อมนมัสก๋านต้าน ผอ. ต้านอาจ๋ารย์พระปลัดประเสริฐ หรือไปเยี่ยมชม ไปไหว้พระ มันมีพระพุทธรูปปันกว่าปี๋ ไว้เป๋นตี้กราบไหว้เน่อ เจิญไปฮ่วมกั๋น ตี้วัดวังสิงห์คำ ก็ก๋ำหนดก๋านทำบุญตอดกฐินสามัคคี ในวันอาทิตย์ตี้ 4 พฤศจิกายน พุทธศักราช 2561 เวลาประมาณบ่ายโมงเกิ่ง โดยเมตตาปารมีของต้านอาจ๋ารย์วารินทร์ บัววิรัตเลิศ พร้อมคณะศิษย์หลวงปู่ และญาติโยมญาติธรรมรายก๋านวิทยุเฮานี้ ก็จะได้ จะได้นำปาเอากฐินตอดถวายพร้อมกั๋นเน่อ ต้านใดมีเจตนาศรัทธาใค่ฮ่วมกฐินตวยตุ๊ลุงกับต้านอาจ๋ารย์วารินทร์ ก็ปี๋นี้ก็มอกปอหื้อศรัทธาได้ฮ่วมบุญสร้างบารมี ก๋องละ 299 บาท หรือจะไห้จะฮอม ต๋ามจิตเจตนาศรัทธาเต้าใดก็ได้เน่อ บ่ได้ว่าบักแบนจะต้องคนเป๋นก๋องเป๋นสองสามคนขึ้นไปก็บ่ใจ้ สุดแล้วแต่ บางพ่องก็เอา ห้าก๋อง 10 ก๋อง 20 ก๋อง หรือก๋อง หรือบ่เป๋นก๋อง ก็แล้วแต่หิมาหาได้เน่อ ขอขอบคุณอนุโมทนาบุญกับญาติโยมตี้ได้มาไห้มาฮอม ก็อันมี ต๋อนหลังๆ นี้ก็มีโยมอำพร วงศ์ปัญญา พร้อมลูกหลาน แม่ริม ได้มาร่วมโมทนาบุญกฐินสองก๋อง ขอบคุณอนุโมทนาบุญกับโยมแม่สมบูรณ์ มลิกา พร้อมลูกหลาน อันนี้ก็อยู่สันผีเสื้อ มาร่วมโมทนาบุญกฐินนึ่งก๋อง แล้วก็ตะวาไปงานสลากวัดสวนดอก ก็มีโยมแม่จันทิพย์ วิริยะพันธ์ โยมแม่จันทิพย์ วิริยะพันธ์ สวนดอก เป๋นปี้น้อง เป๋นศรัทธา อุปถัมภ์อุปัฏฐากวัดสวนดอก ก็ได้ฝากปัจจัยมาร่วม ยังบ่ได้เตผ่อเน่อ ถ้าได้บ่ฮู้ ตังในกี่ก๋องบ่ฮู้จ้ะ เดี๋ยววันต่อไปจะบอก ขอบคุณตวยปี้น้องวัดสวนดอกก็มีหลาย หลายท่านหลายคน ตี้เกยมากิ๋นฮ่วมตันเติง ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ ขอขอบคุณกับยายปัน ศรีโปธา หางดง อันนี้ก็ได้มาร่วมบุญกฐิน อุทิศกุศลหื้อแม่อุ๊ยเตียม รินญาณะ ตะวานี้มาฮ่วมกับของใผอะ อุทิศกุศลหื้อนายกำพล ศรีโปธา แล้วก็อุทิศไว้ไปหน้า ขอบคุณอนุโมทนาบุญกับโยมแม่อุ๊ยปั๋น วุฒิแขม แม่อุ๊ย 90 ป๋ายละ สุขภาพแข็งแรงดีอยู่ ตะวามาปอค่ำปอแลงแล้วกะ เปิ้นไปหลายวัด มาร่วมโมทนาบุญกฐินกับตุ๊เจ้าสองก๋องเน่อ ขอขอบคุณตวย ในส่วนตี้ได้ประชาสัมพันธ์ไปก่อนๆ นั้นก็ขออนุโมทนาบุญ ก็ยังมีเวลาแถมนักอยู่ ใผจะฮ่วมบุญกุศลตวยก็ขอเจริญปอนอนุโมทนาบุญเน่อ ขอบคุณอนุโมทนาบุญกับโยมคำปัน โยมก่องคำ นี่ละปูน โยมแม่สายสมจิต กาวี อันนี้บ้านป่าติ้ว โยมแม่เอ้ย คุยอภัย บ้านป่าติ้ว โยมแม่พัด เขตติวัน บ้านป่าติ้ว โยมแม่จ๋ำเนียน ชัยประเสริฐ บ้านห้วยงูป๊าว นี่ก็มาฮ่วมบุญกุศลตวย ขอบคุณอนุโมทนาบุญกับคุณโยมธนิม โยมสังวาลย์ นางสาวจิรัชยา อินทยศ พระนอนปะเกถี มาร่วมกฐินตวยนึ่งก๋อง โยมอนันต์ อภิมร หนองจอม สันทราย นึ่งก๋อง นางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา ก็มาร่วมบุญกุศลตวยสองก๋อง แล้วก็แม่สังวาลย์ จาคำ นึ่งก๋อง แม่อุ๊ยบุญยวง รันจวน ป่าติ้วดอยสะเก็ด สองก๋อง แม่ดี สุขเจริญ เจดีย์แม่ครัวนี่ฝากโยมแม่จันดีมาจ๋ำนวนเงิน 500 บาท ได้ก๋องเกิ่งเนาะ 500 บาทนี่นะ ถ้าแหม 68 บาทก็ได้สองก๋อง โยมป้ออนันต์ แม่บัวซ้อน ทองศักดิ์ ศรัทธาวัดวังสิงห์คำเฮานี่ 10 ก๋อง 3,000 บาท แล้วก็มีป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ท่าคำแปง สองก๋อง 598 บาท ก็มีโยมแม่ อะหยังก็แม่คำ แม่บัวคำ ใจกุณา อันนี้ก็ร่วมโมทนาบุญมาห้าก๋อง ขอบคุณอนุโมทนาบุญตวยเน่อ เอาละ ต๊ายรายก๋าน เหลือเวลาแถม 2-3 นาที จะเปิดหน้าไมค์หื้อได้รายงานผล ใผฟังอยู่ จ๊อกใด แจ้งใด เต๋าไฟไหน โทรศัพท์เข้ามา แจ้งผลก๋านฮับฟังในยามเจ๊าอู้จ๋ากั๋นเน่อ มีก่อ สายแรกวันนี้จะมาจากตี้ไหนตางใด ก็เจริญปอนเข้ามาเน่อ มีไหมเอ่ย เงียบปิ้งบินบอย ใผจะอู้ตวยตุ๊ลุง ส่วนมากก็จะเก่าๆ เนาะ เดี๋ยวเปิ้นฟังอันใหม่ๆ ปอบ่ได้ยินเสียงพ่อง ดักปิ้ง อ้าว เจริญปอน อันเนี้ยได้ยินเขาเด้อ สาธุตุ๊ลุงนี่ ตุ๊ลุงตึงจ๋ำเสียงได้ เบอร์โทรบ่ตึงมา อันนี้จะรายงานตลอด แล้วได้กฐินกี่ก๋องละ ขอบคุณเน่อ ขอบคุณหลายๆ เน่อ แม่กวง แม่กวง ฟังกู้เจ๊า ก๋านทำก็บ่หอม กฐินก็บ่ได้สักก๋อง อู้เล่นบ่ได้เน่อแม่เน่อ ไม่เป็นไร ขอบพระคุณตี้รายงานผลเข้ามา เปิ้นว่าแม่กวงก็จะมีเนาะ ก็สุดแล้วแต่ต๋ามจิตเจตนาศรัทธา บ่แซวบ่เล่นก็บ่ม่วน อู้แซวกั๋นไป แม่กวงมาแล้ว ตี้อื่นมีไหนแหม นี่ตี้ไหน อันนี้เด็กหญิงจันทร์คำ แสงบุญ ว่าจะใดจันทร์คำ จันทร์คำ จันทร์คำตึงฟัง แสงคำตึงไปไหน ไปตี้ไหนได้ 80 ป๋ายละ นอนอย่างเดียว ฟังธรรมตุ๊ลุงแล้วกั๋นเนาะ แม่งายนี่แก๋งหยัง ละอ่อนนี่หยังหื้อกิ๋น แม่เจ๊านี่บ่ได้กิ๋นข้าวตวยเนาะ ดีละ โมทนาเน่ออุ๊ยเน่อ สาธุ แซวเล่นคนเฒ่า โอ้ 80 ป๋ายละ แม่อุ๊ยหม่อน แสงคำ แสงบุญ ฟังอยู่ตึงวันน่ะ ก็ตึงจ๋ำเป๋นได้ฟัง บ่ฟังก็จ๋ำเป๋นได้ฟัง เพราะมันไปไหนบ่ได้ นอนฟัง เอาตุ๊ลุงตุ๊เจ้าเป๋นเปื้อน เป๋นกู้ ธรรมะเป๋นกู้เนาะ โมทนาบุญกับอี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ตังหลาย ได้ฟังน้ำฟังธรรมกั๋น มีสองแม่ตี้ยะกะวันนี้ ดักปิ้งหายไป หายไปก่อย หายหมด มีใผแหมจะโทรเข้ามา ขอแหมสักสายเหรอ หื้อมันครบ พระพุทธ พระธรรม พระสงฆ์ ก่ำลังมีแม่กวง กับแม่หม่อน แสงคำ อันนี้ใผนี่ อ๋อ 585 เจริญปอน อันนี้ก็ขาประจ๋ำฟังตลอด กฐินบ่ได้สักก๋องเต๊อะเน่อ แล้วกฐินได้กี่ก๋อง ฟังตึงวันเนี่ย บ่ใจ้เจ้านะ ได้ฟังคำถามหื้อถูกก่อนสิ อัน หลุดไปละหั้น สุมาเต๊อะ ก่ำลังจะแซวเปิ้นเล่น ฟังตึงวันน่ะ ดีมาก ขอบคุณหลายๆ สามแม่เตี้ยวันนี้เนาะ มีแล้วเนาะ หมด ดักปิ้ง วินบอย ไม่เป็นไร ฟังกั๋นอยู่ก็ฟังกั๋นไป ขอบคุณตังเหนือนี่ ขนาดของวัดหนองก๋ายนะ สามคลื่นนะ ดักปิ้ง ไม่เป็นไร ไม่โทรมา ก็เดี๋ยวตุ๊เจ้าก็จะเอาอันเนี้ย อะหยังก็ ตุ๊ลุงหื้อฟัง เอาละเนาะ ไม่มีใครโทรมาก็ขอลาเน่อ 7 โมงละ ก็จะนำรายก๋านจากไป อู้กั๋นหัวใค่หัวกั๋นม่วนยามเจ๊า ใผโทรหาตุ๊ลุงวันนี้ ขอหื้อมีสุขภาพอนามัยสมบูรณ์แข็งแรงเน่อ หมื่นปี๋ หมื่นหมื่นปี๋ ส่วนตี้บ่โทรฟังก็มอก 70 ปี๋ก็เอาอะ อู้เล่นพ่องแต่พ่องเน่อ เอาละ เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ ก้อยปบปะกั๋นในเจ๊าต่อไป วันต่อไป ปี้น้องตางเจียงฮายก็เหมือนกั๋นเน่อ ขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุผู้จุคนเน่อ อี่ป้ออี่แม่เน่อ ตางเจียงฮายก็ดี เจียงใหม่ละปูนก็ต๋ามเน่อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อันไม่ได้มุ่งหวังสืบทอดอำนาจ พลเอกประยุทธ์ จันทร์โอชา นายกรัฐมนตรี เปิดเผยถึงยุทธศาสตร์ชาติ 20 ปี พุทธศักราช 2561 ถึง 2580 ที่ได้ประกาศในราชกิจจานุเบกษาแล้วว่า ถือเป็นยุทธศาสตร์ชาติฉบับแรกของประเทศไทย ที่ทุกส่วนจะต้องนำไปปฏิบัติ เพื่อก้าวสู่วิสัยทัศน์มั่นคง มั่งคั่ง ยั่งยืน เป็นประเทศที่พัฒนาแล้วตามหลักปรัชญาของเศรษฐกิจพอเพียง โดยอยากให้สื่อและประชาชนทุกคนไปทำการศึกษาทำความเข้าใจยุทธศาสตร์ชาติ และแผนการปฏิรูปที่มีความเชื่อมโยงกัน โดย 5 ปีแรกนับจากนี้